މިހާރު މި މަސައްކަތް ސިޓީ ކައުންސިލު ހަވާލުވެގެން ކުރިއަށް ގެންދާއިރުގަ ސިޓީ ކައުންސިލުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އަމިއްލަ ފަރާތަކަށް 5 ލައްކަ ރުފިޔާ ދީގެން މި މެއިންޓެނަންސް ކަންތައްތައް ރާވަން ނޫންނަމަ އެކަންކަން ކުރުމަށް ހަވާލުކޮށްފަ ވަނީ. އަދި އެ ހަވާލުކުރި ރޭވެސް މިތަނުގެ ގިނަ އަދަދެއްގެ މިތަންތާ ދިރިއުޅޭ ގިނަ ރައްޔިތުންތަކެއް އެކަމާ ނުރުހުން ވެސް ފާޅުކުރި. އަދި މިއަދާ ހަމަޔަށް އައިއިރުގަ އެއްވެސް ކަހަލަ އަމަލީ ސިފައެއް މިކަމުން ފެންނާކަށެއް ނެތް. މިއަދު އަޅުގަނޑުމެން މައުލޫމާތު ސާފުކުރާއިރު މި އަޑު އިވެނީ ބަޔަކަށް، އަމިއްލަ ބަޔަކަށް ހަވާލުކޮށްފަ އިން އިރު މުނިސިޕަލިޓީގެ ވެހިކަލްއެއް އައިސްގެން ކުނިވެސް އުފުލާ ވާހަކަ. އަމިއްލަ ބަޔަކަށް ހަވާލުކޮށްފަ އޮންނައިރު އެކަން އެގޮތަށް ކުރަންޖެހޭނެ އެއްވެސް ސަބަބެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. ސިނަމާލޭގެ ބައެއް ރައްޔިތުންނާ ދެންމެސް މަޝްވަރާ ކޮށްލިއިރު އަހަރެއްހާ ދުވަސްވީ ވާރޭފެން އެމީހުންނަށް ނުލިބޭތާ.